މީސަޅި ލަވައެއް. ބުނެދޭން މަވެސް ބޭނުންވޭ. ބުނެވޭނެ ގޮތްތައް. މި ހެޑްސެޓްގެ އެހާ ސަޅި ތަންކޮޅަކީ މީގެ ބޭސް އެހާ ރީތިވީ. މި ޕްރައިސް. ޓިކްޓޮކާ އުރީދޫއާ ގުޅިގެން ރާއްޖެއަށް ޓިކްޓޮކަށް ހާއްސަ ޑޭޓާ ޕެކްތަކެއް. އެކްޓިވޭޓް ކޮށްލުމަށް އުރީދޫ އެޕް ހިޔާރު ކުރައްވާ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މިފޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60 އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާޕްގަ ބައިވެރިވެވޭނެ. ރާސްޓަ ސަޕްރައިޒް. ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އައްސަލާމު ޢަލައިކުމް. ހަފްތާ 52ގެ މި ޕްރޮގްރާމް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސާހިބް. އިސްލާމީ ކަންތައްތަކާ ގުޅޭ ދާއިރާތަކުން ވެސް ރައްޔިތުންގެ ކަންބޮޑުވާ ކަންތައްތަކެއް ހުރެގެން އެ ކަންބޮޑުވުންތައް ފާޅު 30ގެ ތެރޭގަ މި ހިމެނޭ ކަންކަމުގެ ތެރެއިން ހާސިލް ކުރެވުނު ކާމިޔާބީތައް ކޮން ގޮތަކަށްތޯ ސިފަ ކުރައްވާނީ؟ އާދެ، ފުރަތަމަވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މި ޕްރޮގްރާމަށް ދައުވަތު ދެއްވި ކަމަށްޓަކާ. އަދި ހަމަ އެއާ ވިދިގެން އެއް އަހަރު ދުވަހު ސަރުކާރަށް މި ފުރުނު މުނާސަބަތުގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު އަމިއްލަ ނަމުގަޔާ މިނިސްޓްރީގެ ނަމުގަ ޝުކުރު ދަންނަވާ ތަހުނިޔާ ރައްދުކުރަން. މި ވޭތުވެދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ވަނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ. އެ މަސައްކަތްތައް ބިނާވެފަ މި ވަނީ މިނިސްޓްރީގެ މެންޑޭޓްގަ ހުރި ކަންތައްތަކުގެ އިތުރުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަ ހުރި އިސްލާމީ ދާއިރާއާ ގުޅޭ ކަންތައްތަކުގެ މައްޗަށް. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި އިސްލާމީ ގޮތުން އަދާކޮށް، ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދޭންޖެހޭ ކަންތައްތަކެއް. އަޅުގަނޑުމެން މި މަސްއޫލިއްޔަތު އަދާކުރުމުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވަނީ މި ވޭތުވެދިޔަ އަހަރެއްހާ ދުވަހު ތެރޭ ކުރެވިފަ. މި މަސައްކަތްތައް މި ކުރެވުނީ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއާ އަދި ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތަކުގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކާ އެއްކޮށް، އަދި އާއްމު ރައްޔިތުންގެ ވެސް އެހީތެރިކަމާ އެއްކޮށް. އެންމެ ފުރަތަމަ ކަމަކަށް ސަރުކާރު ޤާއިމުވިއިރުގަ ރާއްޖޭގެ އެކި ރަށްރަށުގަ ހިނގަމުންދިޔަ މިސްކިތްތަކާ ބިނާކުރެވެމުންދިޔަ މިސްކިތްތައް ވަރަށް ގިނަ ތަންތާގަ ހުރީ ހުއްޓިފަ. އަދި ވަރަށް ގިނަ ކުންފުނިތަކަށް އެ މިސްކިތްތައް އަޅަމުންދިޔަ، ބިނާކުރުމުގެ މަސައްކަތް ހަވާލުކުރެވިފަ ހުރި ކުންފުނިތަކަށް ވަރަށް ގިނަ ބިލްތަކަށް ފައިސާ ނުދެއްކި ހުރި. ގާތްގަނޑަކަށް މި ވޭތުވެދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ 50އަކަށް މިލިއަން ރުފިޔާ މި ވަނީ ޚަރަދުކޮށްފަ އެ ބިލްތައް ފުރިހަމަ ކުރުމަށްޓަކާ، އެ ދޭންޖެހޭ ފައިސާ ދިނުމަށްޓަކާ. އެކަންކަން ފުރިހަމަ ކުރުމާ އެކުގަ އަލުން މަސައްކަތް ފަށާ ހުއްޓިފަ ހުރި ތަންތަން ވަރަށް ބާރުމިނުގަ މިހާރު ކުރިއަށް އެބަދޭ. އޭގެ ތެރޭގަ އިސްލާމީ މަރުކަޒުތައްވެސް އަދި ޤުރުއާން މަރުކަޒުތައްވެސް ގާތްގަނޑަކަށް 25 ވަރަކަށް މަޝްރޫޢު ކުރިއަށް އެބަދޭ. އޭގެ ތެރޭ މި ސަރުކާރު ފެށުނު ފަހުން އަޅުގަނޑުމެން ފެއްޓި ބައެއް މަސައްކަތްތަކާ އަދި ކުރިން ފަށާފަ ބައެއް ތަންތާ ހުއްޓިފަ ހުރި މަސައްކަތްތައް ހިމެނޭ. މިހާރު އިރާދަކުރެއްވިޔާ ހުރިހާ ތަނެއްވެސް މަޑުމަޑުން ކުރިއަށް އެބަދޭ. އަޅުގަނޑު އުއްމީދަކީ 2025 ވަނަ އަހަރުގެ ކުރީކޮޅުގަ ވަރަށް ގިނަ މަޝްރޫޢުތައް މީގެ ތެރެއިން ނިމިގެން ދާނެ ކަމަށް. މީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ކުރެވިފަ ހުރި ކަމެއް. ދެން އޭގެ އިތުރުން މެނިފެސްޓޯގަ ހުރި ކަންކަމަށް ބަލާއިރުގަ ހުރިހާ ކަމެއްވެސް މިހާރު ވަނީ ފެށިފަ. އިސްލާމީ ދާއިރާއާ ގުޅޭގޮތުން މެނިފެސްޓޯގަ ބަޔާންވެފަ ހުރި އެއްވެސް ކަމެއް ނެތް ނުފެށި ހުރި ކަމެއް. ހުރިހާ ކަމެއް ވަނީ ފެށިފަ. ބައެއް ކަންކަން ތަންފީޒުކޮށް ނިމިފަ ވަނީ. އޭގެ ތެރޭގަ ފަޤީރުން ދައުލަތުގެ ޚަރަދުގަ ޙައްޖަށް ފޮނުވުމުގެ ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ވަނީ މިދިޔަ 1445 ވަނަ އަހަރުގަ އެކަން ތަންފީޒު ކޮށްފަ. އޭގެ އިތުރުން މިސްކިތްތަކާ ބެހޭ ގައުމީ މަޖިލިސް އެކުލަވާލުމާ، ޒަކާތް ހައުސް އުފެއްދުމާ، އަދި މިފަދަ ވަރަށް ގިނަ ކަންތައްތައް، ވަޤުފް މަޝްރޫޢުތަކާ ގުޅޭ ކަންތައްތަކުގެ މަސައްކަތް ވެސް ކުރިއަށް އެބަ ދޭ ހަމަ. އަޅުގަނޑު ޔަގީން ކުރަނީ އިރާދަކުރެއްވިއްޔާ މި އަހަރު ނިމުމުގެ ކުރިން ވަޤުފް މަޝްރޫޢެއް ޢަމަލީ މަސައްކަތް ފެށިގެން ދާނެ. އެ ޢަމަލީ މަސައްކަތެއް ވެސް ޕްރޮޖެކްޓެއްގެ ނުވަތަ މަޝްރޫޢެއްގެ މި ފެށިގެން މިދަނީ ވަރަށް ބައިވަރު މަސައްކަތްތަކަކަށް ފަހުގަ. ކުރިޔާ މުޅިން ޚިލާފަށް މިހާރު އޭގަ ކުރަންޖެހޭ ކަންކަން ވަރަށް ގިނަ. އޭގަ އެންމެ ވުޒާރާއަކާ ގުޅިފައެއް ނޫން ކަންތައްތައް މިހާރު މި ހުންނަނީކީ. ވަރަށް ގިނަ އެހެން އިދާރާތަކުން ފުރިހަމަ ކުރަންޖެހޭ ކަންތައްތަކާ އަދި ގަވާއިދުތައް ވެސް ވަރަށް އެބަހުރި އަޅުގަނޑުމެން ތަބާވާން ޖެހޭ ކަންތައްތަކެއް މިހާރު. އެ ހުރިހާ ކަމަކަށް ފަހުގަ މި ކަމެއް ފެށޭވަރު މި ވަނީ. މިއަހަރު ނިމުމުގެ ކުރިން އަޅުގަނޑުމެން ވަޤުފް ބޮޑު މަޝްރޫޢެއް ފަށާނަން، ޢަމަލީ ގޮތުން ފަށާނަން. އަދި މި އަންނަ އަހަރުގެ ކުރީކޮޅުގަ ވަޤުފް މަޝްރޫޢެއް އަޅުގަނޑުމެން ފަށާނަން. އެހެން ވަރަށް ގިނަ އިސްތިރާތީޖީ ގޮތުން ވަރަށް ގިނަ މަޝްރޫޢުތަކެއް އެބަހުރި މިނިސްޓްރީއަށް އަދި ސަރުކާރަށް ދައުލަތަށް އޭގެން ފައިދާވާނެ އިސްލާމީ ކަންތަކެއް. އެކަންކަން ހަގީގަތަކަށް ހެދޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މިދަނީ. އަޅުގަނޑުގެ ޔަގީންކަން ވަރަށް ބޮޑަށް އެބަ އެކަންކަން ކުރެވޭނެ ކަމަށް. ދެން މީގެ އިތުރުން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިންތިޚާބު ތެރޭގަ ވެސް ރަށްރަށަށް ވަޑައިގެންނެވިއިރުގަ ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ކަމެއް އެއީ، ރައްޔިތުން ފަރާތުން ވެސް ރަށްރަށުގަ ޚުތުބާ ދޭނެ މީހުން ނެތުމާ، މި ކުރީގަ ޚުތުބާ ދެއްވާ ބޭފުޅުން ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން ދުނިޔެ ދޫކުރެއްވުމާ، އަދި މުސްކުޅިފުޅުވުމާ، އެހެންވެ މިހާރުގެ ޒުވާނުންގެ ތެރެއިން ޚަތީބުން ބިނާކުރުމުގެ ވިސްނުންތަކެއް އަޅުގަނޑުމެންނަށް އައި މީގެ ތެރެއިން ލާފަ. އެހެން މިހާރު އަޅުގަނޑުމެން ވާނީ އިމާމުން ތާޒާކުރުމާ، ޒުވާން ޚަތީބުން އުފެއްދުމުގެ ވަރަށް ބޮޑު ގައުމީ މަޝްރޫޢެއް ފަށާފަ. އޭގެ ތެރެއިން މިހާތަނަށް 250އެއްހާ ޚަތީބުން ވަނީ ތަމްރީންކޮށް ނެރެވިފަ. އަޅުގަނޑުމެންގެ އަމާޒަކީ މި 5 އަހަރުގެ ތެރޭގަ 1000 ޚަތީބުން ތަމްރީން ކުރުން. މިއާއެކުގަ އިމާމުން ތާޒާ ކުރުމުގެ މަޝްރޫޢުތައް ވެސް ކުރިއަށް އެބަދޭ. އަޅުގަނޑުމެން މި އަހަރުގަ 100އަށްވުރެ ގިނަ ފުރުސަތު ރާއްޖޭން ބޭރުން ވެސް ހޯދާފަ ވާނެ އިމާމުން. އެއީ މީގެ ކުރިން ވީ ކަމެއް ނޫން. ސައުދީ އަރަބިއްޔާއިން، ބްރޫނާއިން، އިންޑޮނޭޝިއާއިން، މެލޭޝިއާއިން، ވަރަށް މި ގައުމުތަކުން އަޅުގަނޑުމެން އެ ފުރުސަތު ހޯދާ. އަދި މި އަންނަ އަހަރުގަ ކުވައިތް، ޤަތަރު އަދި އޭގެ އިތުރުން ސައުދީ އަދި އެހެން ބައެއް ގައުމުތަކަށް ވެސް އިމާމުން އިތުރު ތަމްރީނާ އަރަބި ބަސް އުނގެނުމަށް ފޮނުވާ ގޮތަށް ވަނީ ހަމަޖައްސާފަ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ މި ކުރެވުނު މަސައްކަތްތަކާ ދޭތެރޭގަ. އިނގޭތޯ؟ ދެން ދީނީ އެއްބައިވަންތަކަން ކުރިއެރުވުމާ އަދި ހާއްސަކޮށް ދީނީ ކަންކަމަށް ހޭލުންތެރިކުރުވުމަކީ މުހިއްމު ކަމެއްގެ ގޮތުގަ ފާހަގަވެގެންދޭ. މިގޮތުން ކޮބައިތޯ ކުރެވިފަވާ މަސައްކަތް، ކިހާ ވަރަކަށް މަސައްކަތްތައް ކުރަން ޖެހުނުތޯ، އަދި މިވީ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ މި ދާއިރާއިން ކުރެވުނު މަސައްކަތްތަކުގެ ކާމިޔާބީއަކީ ކޮބައިތޯ؟ އާދެ، މި ވޭތުވެދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ހަގީގަތުގަ ހޭލުންތެރިކަން، ދީނީ ހޭލުންތެރިކަން ބިނާވެފަ މި އޮންނަނީ ހަމައެކަނި ނަސޭހަތުގެ މައްޗަކަށް ނޫން. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޝަޚްޞިއްޔަތު ވަރުގަދަ ކުރުމަށްޓަކާ ކުރެވޭ ހުރިހާ މަސައްކަތަކީ މިއާ ގުޅިފަ އޮންނަ ކަންތައް. އިސްލާމީ ޙަޟާރަތު ވަރުގަދަ ކުރުން، އިސްލާމީ މުއައްސަސާތައް ވަރުގަދަ ކުރުން، އިސްލާމީ ނިޒާމްގެ ތެރޭގަ ހުރި ހިންގުންތެރި ކަމާ ގުޅޭ ކަންކަން އިތުރަށް ހިންގުން ހަރުދަނާ ކުރުން، މި ހުރިހާ ކަމަކީ ދީނީ ކުރިއެރުންތައް، ދީނަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް. އެގޮތުން މިސާލަކަށް އަޅުގަނޑު ބަލަމާ، މި ވޭތުވެދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ މި ރާއްޖޭގަ އިސްލާމް ދީނުގެ ރުކުނަކަށް، މިސާލަކަށް ޒަކާތަށް މީހުން ހޭލުންތެރިކަން އިތުރު ކުރުމަށްޓަކާ ކުރެވުނު މަސައްކަތަކީ، މިއިން ޒަމާނަކު ދުވަހަކުވެސް އަޅުގަނޑުމެން ހަޔާތުގެ އެވަރުގެ މަސައްކަތަކެއް އަޅުގަނޑުމެން ފެނިފައެއް ނެތް. އަބަދު ޒަކާތުގެ ވާހަކަ ދައްކާ ޚުތުބާތަކުގަވެސް، ދަރުސްތަކުގަވެސް. އެހެންނަމަވެސް، ސްޓްރެޓެޖިކަލީ، އިސްތިރާޖީ ގޮތުން އެކަމަށް ޚާއްޞަ ކޮށްގެން ޕްރޮގްރާމްތައް ހިންގާ، ސްކޫލް މަދްރަސާތަކު ކުދިންނަށް، އާއްމު ރައްޔިތުންނަށް، ޒުވާނުންނަށް، މިސްކިތްތަކުގަޔާ އަދި އެނޫންވެސް އެހެން ފޯރަމްތަކާ، ސެމިނާތަކާ، ކޮންފަރެންސްތަކާ، މި ހުރިހާ ކަމެއް ޒަކާތުގެ މުހިއްމު ކަމާއި، އިޖްތިމާޢީ ޢަދާލަތު ޤާއިމު ކުރުމުގަ ޒަކާތުގެ ދައުރާ، ފަޤީރުކަން ނައްތާލުމުގެ ޒަކާތުގެ ދައުރާ، ޒަކާތް އަދާކުރުމުގެ މުހިއްމު ކަމާ، މި ހުރިހާ ކަމަކާ ބެހޭ ގޮތުން ވަރަށް މި ވަށާޖެހޭ ގޮތަކަށް މި ގެންދެވޭ ޕްރޮގްރާމްތައް މި ވެރިކަމުގަ ހަމަ ޔަގީނުން ވެސް ވަރަށް ބޮޑު ހެޔޮ ކަމެއް އެކަމަށް ކޮށްދިން ކަމެކޭ އަޅުގަނޑު ދަންނަވާނީ. ވެރިކަމުގެ ފަރާތުން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ޒަކާތު ހައުސްއަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަ ހިމެނިގެން ގާއިމްކުރުނު މުއައްސަސާއެއް ވެރިކަމުގެ ކުރީކޮޅު. އެހެން ޒަކާތު ހައުސް ތަރައްގީ ކުރުމަށްޓަކާ މިގޮތުގެ މަތިން މަސައްކަތް ކުރަމުން ދަނީ. މި އަހަރު ވެގެން މި ދަނީ ދިވެހިރާއްޖޭގެ ތާރީހުގަ ވެސް އެންމެ ގިނަ އަދަދަކަށް ޒަކާތު ފަންޑަށް ރައްޔިތުން ފައިސާ ޒަކާތް ދިން އަހަރަށް. މިވަގުތު މިހާތަނަށް ވެސް 90 މިލިއަނަށް ވުރެ ގިނަ ރުފިޔާ ޒަކާތު ފަންޑަށް ޖަމާވެފަ އެބަހުރި. އަޅުގަނޑު އަމާޒަކީ 100 މިލިއަން މިއަހަރުގެ އެއީ އަމާޒު ޒަކާތު ފަންޑު ގެންދިޔުން. އަދި ޒަކާތު ފަންޑުން ބައެއް އޭގެ ބެހެނިވެރިން ހައްގުވެރިންގެ މަސްލަހަތަށްޓަކާ އިންވެސްޓް ކުރު ފަންޑު އިތުރު ކުރެވޭނެ ނިޒާމެއް ގާއިމް ކުރުމަށް އަޅުގަނޑު މިދަނީ އަޅުގަނޑުމެންގެ އަޚުންނާއެކުގަ، މިނިސްޓްރީގެ ބޭފުޅުންނާއެކުގަ މަޝްވަރާކޮށް ގޮތްތަކެއް ހޯދަމުން. އެހެންވެ، މިއީ ހަގީގަތުގަ މި ސަރުކާރުގެ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ދީނީ ދާއިރާއިން ހޯދި ވަރަށް ބޮޑު ކާމިޔާބެކޭ އަޅުގަނޑު ދަންނަވާނީ. ދެން އޮތީ ޙައްޖާ ބެހޭ ވާހަކަ، ޙައްޖުގެ މަހާސިންތާ އަޅުގަނޑު ބާއްވާފާނެ ވަރަށް ފަހުން. އޭގެ ވެސް ބޭނުމަކީ މި ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ އުމްރާއަށް މީހުން ގެންދާ ޖަމާއަތްތަކާ ވެސް ވާހަކަ ދައްކާ މަޝްވަރާ ކޮށްގެން ހައްލު ހޯދައި ދަތި ކަންކަން ފިލުވުން. އެހެންވީމަ، އޭގެ ތެރެއިން ވެސް ކަންކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރަން ރަނގަޅު ކުރަންޖެހޭ ކަންކަން. އެހެން އުސޫލުތަކަށް ބަދަލުތައް ގެންނަމުން މި ދަނީ. އެގޮތަށް ޙައްޖުގެ ކަންކަން އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ޙައްޖު ކޯޕަރޭޝަން ފަރާތުން ވެސް ވަރަށް ގިނަ މަސައްކަތް އެބަ ކުރިއަށް ގެންދަވާ. ޙައްޖު ފަންޑް ޑިވެލޮޕް ކުރުމާ، ޙައްޖުގެ އަގު ހެޔޮކޮށް ޙައްޖަށް ދެވޭ ނިޒާމެއް ގާއިމު ކުރުމަށް. މިކަންކަމަކީ މީ ދުރާލާ ރާވައިގެން ރަނގަޅު ތަރުތީބެއް ތެރެއިން ކުރެވޭނެ ކަންތައްތައް. އެއްވެސް ހާލެއްގެ ރެޔާ ދުވާލު ތެރޭ ކުރެވޭނެ ކަންކަމެއް ނޫން، މީ އެއްދުވަހު ތެރޭ ކުރެވޭނެ ކަންކަމެއް ނޫން، މީގެ ނަތީޖާ ފެންނާނީ ދުވަސްތަކަކަށް ފަހުގަ. މިހާރު މި އެޅެމުންދާ ބިންގާތަކީ ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ރަނގަޅު ކަންތަކެއް. މީގެ އިތުރުން ޤުރުއާން ހިތުދަސް ކުރުމުގެ މަޝްރޫޢު ވެސް އަޅުގަނޑުމެން ސަރުކާރުން ވަރަށް މުހިއްމު ކަމެއް އެބަ ދޭ. ރައީސް ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދެއްވާ ދާއިރާ ޤުރުއާން ދަރީންނަށް ހިލޭ ޤުރުއާން ކިޔޭނެ ގޮތްތައް ހޯދުން. އެހެންވެ ޤުރުއާން މަރުކަޒުގެ ގޮފިތައް މިވަނީ އިތުރު ކުރުމުގެ މަސައްކަތް ފަށާ ބައެއް ރަށުގަ ހުޅުވަމުން އެދަނީ. އަދި ޤުރުއާން ހިތުދަސް ކުރުމުގެ މަޝްރޫޢަށް ވަކިން ޚާއްޞަކޮށް އަހައްމިޔަތުކަމެއް އަޅުގަނޑުމެން އެބަ ދެމު. މިއަހަރު 2025 އިންޝާﷲ ވެގެން ދާނީ، މި ފެށޭ އަހަރު ވެގެން ދާނީ ދިވެހިރާއްޖޭގެ އެންމެ ގިނަ އަދަދަކަށް ޤުރުއާން ހިތުދަސް ކުރާ ކުދިން، ހިތުދަސް ކޮށްފަ ނުކުންނަ ކުދިން އަދަދު އިތުރު އަހަރަށް ވާނެ، އިންޝާﷲ ޢައްޒަ ވަޖައްލަ. އެގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ. ދެން ހަމަ ފޮތްތައް ޕަބްލިޝް ކުރުމާ، އަދި މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް، ރިސާލަތު ޕްރޮގްރާމް، ދަޢުވަތު، އިސްލާމީ ހޭލުންތެރިކަން އިތުރު ކުރުމުގެ ސީދާ ޕްރޮގްރާމެއް. ޕްރޮގްރާމަކީ މި ޒަމާނުގެ މި ހުރި މައްސަލަތަކަށް އަމާޒު ކޮށްގެން ތައްޔާރު ކުރެވިފައި ޕްރޮގްރާމެއް. އިސްލާމް ދީނުގެ ރުކުންތަކާ، އީމާންކަމުގެ ރުކުންތަކުގެ ތަފްސީލްތައް ޒުވާނުންނާ، ކުޑަކުދިންނާ، ބޮޑެތި މީހުންނާ، މުސްކުޅިންނާ، އެންމެނަށް އެމީހެއްގެ އުމުރުފުރާ ގުޅޭ ގޮތުން ކިޔާދެވޭ ގޮތަށް ތައްޔާރު ކުރެވޭ ޕްރޮގްރާމް. އަދި މި ޕްރޮގްރާމް ފޯރަމްތަކާ، ޖަލްސާތަކާ، ދަރުސްތަކާ، މިސްކިތްތަކުގެ ބޭއްވޭ ޕްރޮގްރާމްތަކުގެ އިތުރުން މީގެ ފިލާވަޅުތަކުގެ މައްޗަށް ބިނާކޮށް ވީޑިއޯތައް ވެސް އެބަ ހެދޭ. އިނގިރޭސި ބަހުންނާ ދިވެހި ބަހުން އަޅުގަނޑުމެންގެ ޒުވާން ޢިލްމީ ކުދިން ބޭފުޅުން މި ދަރުސްތައް ރެކޯޑު ކުރަނީ. އެހެންވެ، 100އަށްވުރެ ގިނަ ވީޑިއޯ ހުންނާނެ އިސްލާމް ދީނާ ބެހޭ ވަރަށް ބޮޑު މަޢުލޫމާތުގެ ޚަޒާނާއެއް އަންނާނެ މި އަހަރު ނިމޭއިރުގަ. މިހާރު ވަރަށް ގިނަ ވީޑިއޯތައް މި އާއްމު ކުރަމުން އެ ދަނީ، ޝާއިޢު ކުރަމުން އެ ދަނީ. ވަރަށް ގިނަ މީހުން އެ ވީޑިއޯތައް ބަލާ. އަދި މީހުންގެ ތާއީދާ ސަޕޯޓް އެ މަސައްކަތަށް އެބަ ވަރަށް ބޮޑަށް. އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ރަށްރަށުން ވެސް އަތޮޅުތަކުން ވެސް މިކަމަށް ދެއްވާ އަހައްމިއްޔަތު. ކައުންސިލްތަކަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބެލެނިވެރިންނަށް ޝުކުރު ދަންނަވަން. ދަރިވަރުންނަށް ވެސް މިއަށް ދެއްވާ އަހައްމިއްޔަތު ކަމަށްޓަކާ ހަގީގަތުގަ. އޭގެ އިތުރުން އިމާމުންގެ ކަންތައްތައް ވެސް މި ދެންނެވިހެން ކުރީގަ މި ދެންނެވިހެން ތަމްރީން އިތުރު ކުރުމާ، ހޭލުންތެރިކަން އިތުރު ކުރުމާ، ތާޒާ ކުރުމާ، އެހެންވެ މި އަހަރު ނިމޭއިރުގަ ރާއްޖޭގެ ހުރިހާ އިމާމުން ތާޒާކޮށް ނިމޭނެ. އަދި ރައީސްގެ ވައުދުގަ ވާގޮތުގެ މަތިން ބޮޑެތި މިސްކިތްތަކުން އަޅުގަނޑުމެން މި ފަށަނީ ދެ އިމާމުން ލުން. އެހެންވެ މިހާރު މާލޭގެ އިސްލާމް މަރުކަޒާ ސަލްމާން މިސްކިތް ފިޔަވާ، ފުރުގާން މިސްކިތާ ހުޅުމާލެ އާލްސާނީ މިސްކިތް މިހާރު ދެ އިމާމުން ތިބޭނެ އިރާދަކުރެއްވިޔާ. އަދި ކުރިއަށް އޮތް ތަނުގަ އަތޮޅުތަކުގެ ހުރި އިސްލާމީ މަރުކަޒުތަކާ ދެން ބޮޑެތި މިސްކިތްތަކަށް ދެ އިމާމުން ލުމުގެ މަސައްކަތް ކުރިއަށް ދާނެ. އަދި އެތަންތަނުގަ އިސްލާމީ ލައިބްރަރީތައް ގާއިމު ކުރުމުގެ މަސައްކަތް ވެސް ކުރިއަށް އެބަދޭ. އެވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ބޮޑު ވައުދެއް ރައްޔިތުންނަށް ވެފަ. ދެން އަޅުމެންނަށް މި ދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ފާހަގަކުރެވުނު ކަންތައްތަކުގެ ތެރޭގަ ހަމަ މި ޚުތުބާ ލިޔުމާ، ޚުތުބާގެ މި ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމުގަ ބައެއް ކަހަލަ ބަދަލުތަކެއް ނުވަތަ ރައްޔިތުން އެދޭ ފަދަ ކުރިއެރުންތަކެއް ގެނެސްދެވުމަށް މިނިސްޓްރީން އެބަވޭ މަސައްކަތްތަކެއް ކުރައްވާފަ. އަދި ހަމައެހެންމެ ތި ފާހަގަކުރި ގޮތަށް މިސްކިތްތަކުގެ އިމާމުންނަށް ވެސް އެއްދޯ. ކޮބައިތޯ މިގޮތުން މި ޚުތުބާގެ ޒަރީއާއިން މި ފޯރުކޮށްދޭ މައުލޫމާތު، ދީނީ މައުލޫމާތު ފުޅާކުރެވުން މި ކުރެވުނު މަސައްކަތަކީ ކިހާވަރެއްގެ މަސައްކަތެއް؟ އާދެ، ޚުތުބާ ލިޔުމާ، ޚުތުބާ ޝާއިޢު ކުރުމާ، މިކަންކަމަކީ ރާއްޖޭގެ ހަމަ ހުރިހާ ދުވަސްވަރެއްގަވެސް އެ ތިއްބަވާ ބޭފުޅުން ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދެއްވާ ކަމެއް. އަޅުގަނޑުމެންގެ މި ސަރުކާރުގެ މިކަމަށް ދިން އަހައްމިޔަތުކަމާ ޚާއްޞަކަން ވަރަށް ބޮޑު. ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތްޕުޅުން ވެސް އަދި އަޅުގަނޑުމެން މި ވެރިކަން ހަވާލުވުމާ އެކުގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ސިޔާސަތުގެ ތެރޭގަ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެން ދިން ކަމެއް މިކަމަކީ މީ. މިކަން މުހިއްމުކަން ދިން ދާއިރާތަކަކީ ޚުތުބާ އިޝާރާތުގެ ބަހުން އަބަދުވެސް އެ އިޝާރާތުގެ ބަހުގެ އަހުލުވެރިންނަށް ޚުތުބާ ފަހުމްވާނެ ގޮތް އަޅުގަނޑުމެން ހަދާދިނިން އަބަދުވެސް. އޭގެ އިތުރުން ޚުތުބާ އިނގިރޭސި ބަހަށް ކޮންމެ ހަފްތާއަކު ތަރުޖަމާ ކުރެވިގެންދޭ. މީގެވެސް ބޭނުމަކީ ރާއްޖޭގެ އެބައުޅޭ ބައިނަލްއަޤްވާމީ ފަރާތްތައް، މުސްލިމުން ނަމާދަށް ވެސް އަންނަ މީހުން ވަރަށް ގިނަ. އެމީހުންނަށް ވެސް ހުތުބާގަ ކިޔާ އެއްޗެއް އެނގުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެމީހުންނަށް ވެސް ރޫޙާނީ ގޮތުން އެ ލިބެންޖެހޭ ފިލާވަޅުތަކާ ތަރްބިޔަތު އަދި ﷲ އަށް އީމާން ވާނެ ގޮތް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ތަބާވާންވީ ގޮތް އެމީހުންނަށް ވެސް އެނގުން ވަރަށް މުހިއްމު ކަމެއް އެއީ. ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ތެރޭގަ އެބަތިބި އިނގިރޭސި ބަހުން ފަހުމް ވާލެއް މާ ރަނގަޅަށް ފަހުމް ވާ އެގޮތަށް ވިސްނޭ ބޭފުޅުން ވެސް އެބަތިއްބޭ. މާނައަކީ އެ ބަހަށް މުހިއްމުކަން ދެވޭ. އަޅުގަނޑުމެންގެ ބަސް އަޅުގަނޑުމެން މުހިއްމުކަން ދޭންޖެހޭ، އަޅުގަނޑުމެން ބަސް އަސާސީ ބަހަކީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ބަހުން އަޅުގަނޑުމެން ތައްޔާރުކުރާ ޚުތުބާތައް އެހެން ބަސްތަކަށް ތަރުޖަމާ ކުރެވިގެން ދިއުމަކީ އަޅުގަނޑުމެންގެ ބަހަށް ވެސް ލިބޭ އިތުރު ކުރިއެރުމެއްގެ ހަގީގަތުގައި. އެއީ އަސާސެއް ކަމަށް ބެލިގެން ތަރުޖަމާ ކުރެވިގެން މިދަނީ. އެހެންވެ އިނގިރޭސި ބަހަށް ތަރުޖަމާ ކުރެވޭ، އެ ޕަބްލިޝް ކުރެވޭ، ޝާއިޢު ކުރެވޭ، އަދި މީގެ އިތުރުން ސަބްޓައިޓަލް އެބަ އެރުވޭ ޓީވީތަކަށް ޚުތުބާގެ. މީގެ ސަބަބުން ވެސް ވަރަށް ގިނަ އީޖާބީ މެސެޖުތައް އަޅުގަނޑުމެންނަށް ވަނީ ލިބިފަ ރައްޔިތުން ފަރާތުން ވެސް. އަދި މިއާއެކުގަ މި ޚުތުބާގެ މުހިއްމު ޚާއްޞަ މައުޟޫޢުތައް އެބަ ޕަބްލިޝް ކުރެވޭ ޚަބަރުތަކުގެ ވެސް މީޑިއާގެ ވެސް. އެހެންވެ ޚުތުބާ ވެސް މިހާރު މިވެފަ މިވަނީ ދީނީ ހޭލުންތެރިކަން އިތުރު ކުރެވޭ ވަރަށް މުހިއްމު އަސާސީ މަސްދަރަކަށް. އެއީ ހަގީގަތުގަ މިހާރު މި ދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވުނު ވަރަށް ބޮޑު ކާމިޔާބެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން ރާއްޖެއާ އަރަބި އިސްލާމީ ގައުމުތަކާއެކު މިއޮންނަ ގުޅުމަކީ ހަމަ ޒަމާނުއްސުރެ އަޅުމެން ހަމަ ގާތް ގުޅުމެއް ބާއްވަމުން ދާތަން ފެނިގެންދޭ. ޚާއްޞަ ގޮތެއްގަ ރައީސް މައުމޫނުގެ ވެރިކަމުގެ ދުވަސްވަރުން ފެށިގެން އައިސް. ދެން އޭގެ ތެރެއިން ބައެއް ގައުމުތަކުން ރާއްޖެ ވަރަށް ބޮޑެތި އެހީތަކެއް ވެސް ވެދީފަ އެބަހުރި ރާއްޖޭގެ މި އިންފްރާސްޓްރަކްޗާ ގާއިމް ކުރުމާ، އެގޮތުން މި ސްކޫލްތަކާ އެނޫން ވެސް އެކި އެކި މި ތަންތަން ގާއިމް ކުރުމުގަ ވަރަށް ބޮޑެތި އެހީތެރިކަން ފޯރުކޮށްދީފަ އެބަހުރި. ދެން އަޅުމެންނަށް މަނިފާނު ވެސް ފާހަގަކުރެވިގެން ދަނީ މި އިސްލާމީ ގައުމުތަކާ ވަރަށް ގާތް ގުޅުމެއް އޮންނަ ބޭފުޅެއް ގޮތުގަ. ކޮބާތޯ މި ދާއިރާއިން ކުރެވުނު މަސައްކަތްތަކެއް؟ ދެން އަޅުމެންނަށް މިހާރު ފެނިގެން އެބަދޭ ހަމަ މި އަރަބި އިސްލާމީ ގައުމުތަކަށް ވަރަށް ގިނަ ދަތުރުތައް ވެސް އެބަ ކުރެވޭ ދިވެހި ވަފްދުތަކުން. މިގޮތުން ކޮބާތޯ ކިހާވަރެއްގެ ކާމިޔާބު މަސައްކަތްތަކެއް ކުރެވިފަ ވޭތޯ؟ އާދެ، އިސްލާމީ އަރަބި ގައުމުތަކާ އަޅުގަނޑުމެންނާ ވަރަށް ގާތްކަން އެބައޮތް. ހާއްސަކޮށް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވެރިކަމަށް ވަޑައިގަތުމާ އެކުގަ ހަމަ އިސްލާމީ ގައުމުތަކާ އެ އޮންނަ ގުޅުންތައް އިތުރަށް ބަދަހި ކުރުމަށް މަސައްކަތް ކުރެއްވި. އަޅުގަނޑުމެންނާ ވަރަށް ގާތް ހުރިހާ ގައުމުތަކާއިވެސް. އެކި ވުޒާރާތަކުން މަސައްކަތް ކުރަނީ އެކި މުއައްސަސާތަކާ އެކުގަ. އެހެންވީމަ، އެހެން މުއައްސަސާތަކާ އެކި ވުޒާރާތަކާ އެ އޮންނަ ގުޅުމުގެ ވާހަކައަށްވުރެ ބޮޑަށް އަޅުގަނޑު އިޝާރާތް ކޮށްލާނީ އަޅުގަނޑުގެ ދާއިރާއާ ގުޅޭ ވާހަކައެއް. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާޔާ، ސައުދީ އަރަބިއްޔާގެ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާޔާ، ކުވެއިތާ، ޤަތަރާ، އަދި އެހެންވެސް ހަމަ ވަރަށް ގިނަ އިސްލާމީ ގައުމުތަކުގަ އިސްލާމީ މުއައްސަސާތަކާ އަޅުގަނޑުމެންނާ ވަރަށް ގުޅުންތައް ރަނގަޅު. ރާއްޖޭގެ މިހާރު މި މިސްކިތްތައް ބިނާކުރުމުގެ ކަންތައްތަކަށް ބަލާއިރުގަސް އެންމެ ފަހުން ބޭރު ގައުމެއްގެ އެހީތެރިކަމުގަވެސް ރާއްޖޭގަ ގާތްގަނޑަކަށް 11 ވަރަކަށް މިސްކިތް އަޅާފަ ހުންނާނެ އެ އަޅުގަނޑުގެ ކުރީގެ ދައުރު މިނިސްޓަރު ކަމުގަ. މިހާރު އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ދަނީ ބޭރުގެ އެހީތެރިކަން ހޯދަން. ސަރުކާރުގެ ފަރާތުން ވެސް މިސްކިތްތައް ބިނާކުރާ އަދި މި އަންނަ އަހަރު ބަޖެޓުގައި އެބަހުރި ހަމަ މިސްކިތްތައް ބިނާކުރުމަށް ވަކި އަދަދުތަކެއް ކަނޑައެޅިފަ. އެކަންކަން ކުރިއަށްދާނެ. އެއާ އެކުގަވެސް ގާތްގަނޑަކަށް ހަމަ އިތުރަށް އަޅުގަނޑުމެން 30އަކަށްވުރެ ގިނަ ރަށްތަކުގަ މިސްކިތް އަޅަން ޖެހިފަ އެބަހުރި. އެ ކުރީގަ ހުރި މިސްކިތްތައް ބާވުމާ އެކުގަ، ވީރާނާވުމާ، އަދި ޖާގަ ކުޑަވުމާ އެކު، އާބާދީތަކަށް އައި ބަދަލާ، ޒަމާނަށް އައި ބަދަލާ އެއްކޮށް، އާ މިސްކިތްތައް ބިނާކުރަން ޖެހިފަ ހުރި ރަށްތައް. އަޅުގަނޑުމެން އެތަންތަނުގަ މިސްކިތްތައް ބިނާކުރުމަށް މިދަނީ މަސައްކަތް ކުރަމުން. ބޭރުގެ އެހީތެރިކަން ހޯދުމަށް އަޅުގަނޑު ވާނީ މިހާރު ކަމާބެހޭ އިދާރާތައް މެދުވެރިކޮށް، އިސްލާމީ އެކި ގައުމުތަކުގަ ދަންނަވާފަ، އިސްލާމީ އިދާރާތަކުގަ. އެހެން އަޅުގަނޑު އުއްމީދު ކުރަނީ އެ އިދާރާތަކުން އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ލިބިގެން ދާނެ ކަމަށް. އަދި މިވީ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ހަގީގަތުގަ މި އަޅުގަނޑުމެންނަށް މި ކުރެވުނު މަސައްކަތަށް ބަލާއިރުގަ ވަރަށް ހަމަ ހެޔޮ ނަތީޖާ އަޅުގަނޑުމެންނަށް ލިބިފަ އެބަހުރި. އިސްލާމީ ކަންކަމާ ބެހޭ ވުޒާރާއަށް ސީދާ ބޭރުން މާލީ އެހީތެރިކަން ނޫނިއްޔާ މިސްކިތް އެޅުމަކަށް ބޭރުގެ ފަރާތްތަކުން އަޅުގަނޑުމެންނަށް އެހާ ބޮޑު މަސައްކަތެއް އަޅުގަނޑުމެންނަށް ނުކުރަން. މި ވޭތުވެދިޔަ އަހަރެއްހާ ދުވަހު ބޮޑަށް މަސައްކަތް ކުރި ރާއްޖޭގެ ފަށާފަ ހުރި މަޝްރޫއުތައް އަވަހަށް ކުރިއަށް ގެންދެވޭތޯ. އަޅުގަނޑުމެން ހަވާލުވިއިރު ހުރި ވަރަށް ގިނަ ތަންތަން ހުއްޓިފަ ހުރި. އެހެންވީމަ، ސަރުކާރުން އެހާ ބިލްތައް ވެސް ހަމަ ދައްކާ އަލުން އެ މަޝްރޫއުތައް ފަށާ އެކަންކަން އެ ތަންތަން މިހާރު އެ ދަނީ ނިމެމުން އިރާދަކުރެއްވިއްޔާމު. ދެން މިހާރު އަޅުގަނޑުމެން މަސައްކަތް މި އަމާޒު ކުރަނީ، ދެން މިސްކިތް ބިނާ ނުކުރެވި ހުރި ރަށްތަކަށް ފުޅާ ދާއިރާއެއްގެ މަސައްކަތް ކުރެވޭތޯ. އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ ހަމަ މި 5 އަހަރުގެ ތެރޭގަ މި 30އަކަށް މިސްކިތް ހަމަ އެ ރިކުއެސްޓް އައިސް ހުރި ރަށްތަކުން ހަމަ މިސްކިތްތައް ބިނާ ކުރެވޭތޯ އިރާދަކުރެއްވިއްޔާމު. ބޭރުގެ އެހީތެރިކަން އެކަމުގަ އަޅުގަނޑުމެން ލިބިގެން ދާނެ ކަމަށް. ދެން އަޅުގަނޑުމެން މަސައްކަތް އެބަ ކުރަމު އިރާދަކުރެއްވިއްޔާމު ދެ ޙަރަމްފުޅުގެ ތެރެއިން ޙަރަމްފުޅެއްގެ އިމާމެއް ދިވެހިރާއްޖެ ގެނެވޭތޯ. މިހާރު އަޅުގަނޑު ވާނީ ދައުވަތު ފޮނުވާފަ ސައުދީ އަރަބިއްޔާގެ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއަށް. އެއިން ޢިލްމީ ބޭފުޅަކު ރާއްޖެ ވަޑައިގެން ޚުޠުބާ ދެއްވުމާއި، އަބަދުވެސް ރާއްޖޭގަ އޮންނަ ކަމެއް. އެންމެ ފަހުން ދިވެހިރާއްޖެ ޙަރަމްފުޅުގެ އިމާމެއް ވަޑައިގެންނެވީ މީގެ 40 އަހަރު ކުރީގެ އެ އިސްލާމީ މަރުކަޒު ހުޅުވުމުގެ ރަސްމިއްޔާތު. އޭގެ ފަހަކުން ދިވެހިރާއްޖެ ޙަރަމްފުޅުގެ އިމާމެއް ވަޑައިގެންފައެއް ނެތް. އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ އިރާދަކުރެއްވިޔާ ޙަރަމްފުޅުގެ އިމާމެއް ރާއްޖެ ވަޑައިގަތުމުގެ މަސައްކަތްތައް ހަގީގަތަކަށް ހެދޭތޯ. ސައުދީ އަރަބިއްޔާގެ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއާ އަޅުގަނޑު ވާނީ ވާހަކަ ދައްކާފަ. އެޔަށް އިރާދަކުރެއްވިޔާ އީޖާބީ މެސެޖެއް އަޅުގަނޑު ވަނީ ލިބިފަ. ކުރިއަށް އޮތް ތަނުގަ އެކަން ހަގީގަތަކަށް ހެދުމަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. ރާއްޖޭގެ މިސްކިތްތައް ބިނާކުރުމާ، މިސްކިތްތައް އާބާތުރަ ފިލުވުމުގެ މަސައްކަތާ ގުޅޭގޮތުން މިނިސްޓަރ ކޮންމެސް ވަރަކަށް އަލިއަޅުއްވާލައްވައިފި ކުރެވޭ މަސައްކަތްތައް. ދެން މި އިސްލާމީ މަރުކަޒަށް ބަލާލާއިރު، އަޅުމެން މި ހުރިހާ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު ބިނާއެއް ގޮތުގަ އިސްލާމީ މަރުކަޒު ފާހަގަވެގެން މިދަނީ. މި ދާދިފަހުން މި ނޮވެމްބަރު 11 40 އަހަރު ވެގެން ދިޔައިރު، މި އިސްލާމީ މަރުކަޒުގެ ބައެއް ކަހަލަ މަސައްކަތްތައް ސަރުކާރު ވެރިކަމާ ހަވާލުވެ ވަނީ ކުރެވިފަ. މިގޮތުން ކޮބައިތޯ މި ކުރެވުނު މުހިއްމު މަސައްކަތްތައް؟ އަޅުގަނޑުމެން މި ވެރިކަން ފެށުނުއިރުގަ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވެރިކަން ފެށުނުއިރުގަ، އިސްލާމީ މަރުކަޒަށް ވެސް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވެފަ ހުރި. ސަލްމާން މިސްކިތަށް ވެސް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވެފަ ހުރި. އެތާގެ މިހާރު ވެސް އޭސީ ކުރުމުގެ ނިޒާމް ހަލާކުވެފަ ހުރި. އެތައް މިލިއަން ރުފިޔާއެއް ހަރަދުކޮށްގެން އެތަން ހަދަމުން އެދަނީ. އިނގޭތޯ؟ މަރާމާތު ނުކޮށް ގިނަ ދުވަސްތަކެއް ވަންދެން ހުރުމުގެ ސަބަބުން މުޅި ނިޒާމް ހަލާކުވެފަ ހުރި. އިސްލާމީ މަރުކަޒުގެ ފުރާޅުތައް ހަލާކުވެ ވާރޭ ވެހެމުން ދިޔަ. އަޅުގަނޑުމެން މިހާރު ވަނީ އެތަނުގެ ޓިނު ޖަހާފަ. މި ސަރުކާރު އައިސްގެން މަސައްކަތް ވެސް ކުރީ. އަދި ގުއްބު، އިސްލާމީ މަރުކަޒުގެ ބޮޑު ގުއްބަށް ވެސް ވަރަށް ބޮޑެތި ގެއްލުންތައް ލިބިފަ ހުރި. އެތަން ވެސް މަރާމާތު ކުރަމުން މިހާރު އެދަނީ. އަދި މުންނާރުގެ ބުޑުގަ ހުރި ފެންގަނޑާ މިތަންތަން ވެސް ވީރާނާވެ ހަލާކުވެފަ ހުރި. އެތަންތަން ވެސް މިހާރު ހަދަމުން އެދަނީ. ދެން އަޅުގަނޑުވެސް ގަބޫލުކުރަން 40 އަހަރުގެ މުއްދަތެއް ވާއިރުގަ ކޮންމެސް އަބަދުވެސް މަރާމާތު ކުރަމުންދާ ތަނެއް އިސްލާމީ މަރުކަޒަކީ. އެ އޮންނަ ސަރުކާރަކުން މުހިއްމުކަން ދޭވެސް ތަނެއްވެސް މެ. އެކަމަކު މި އަޅުގަނޑުމެން ހަވާލުވިއިރުގެ ހާލަތު ހުރިގޮތް އަޅުގަނޑު މި ދެންނެވީ. އެއްވެސް ބަޔަކަށް ބުރަ ބައެއް ދަންނަވާކަށް އަޅުގަނޑު ބޭނުމެއް ނުވޭ. އަޅުގަނޑުމެން މަސްއޫލިއްޔަތު އަދާކުރާނެ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުމެން މި ދަނީ އިސްލާމީ މަރުކަޒުގެ ކަންތައްތައް ވެސް ވަރަށް ފުރިހަމަކޮށް ބަލަހައްޓަމުން، ސަލްމާން މިސްކިތު ކަންތައްތައް ވެސް ވަރަށް ފުރިހަމަކޮށް ބަލަހައްޓަމުން. މިއަހަރު މި ރައީސް މުޢިއްޒުގެ ވެރިކަމުގެ ފުރަތަމަ އަހަރު މި މިސްކިތްތައް މަރާމާތު ކުރުމަށްޓަކާ 19 މިލިއަން ރުފިޔާ ވަނީ ޚަރަދު ކުރެވިފަ. 19 މިލިއަން ރުފިޔާ ޚަރަދު ކުރެވިފަ ނެތް މިސްކިތް ފަންޑުން 4 މިލިއަން، ދެން ބާކީ ބައި ސަރުކާރުގެ ބަޖެޓުން. އެހެންވީމަ މި ފަންޑުތައް ވެސް ޑިވެލޮޕް ކުރުމަށް މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ. އެއީ ސަރުކާރުގެ ބަޖެޓުން އެކަނި މިކަމެއް އަސްލުގަ ނުފުދޭނެ. ރާއްޖޭގަ މިހާރުވެސް ހުރި ހުރިހާ މިސްކިތްތަކެއްގެ މަރާމާތަށް 200އެއްހާ މިލިއަން ރުފިޔާ އަސްލު އެބަ ބޭނުންވޭ. އެކަމަކު ކިހިނެއްތޯ މިހާރު މިއޮތް ހާލަތުގަ؟ އެއީ ދައުލަތް އެކަމަށް އަދި ގާބިލެއް ނޫނޭ. އިތުރު ވަސީލަތްތައް އުފައްދާ އަޅުގަނޑުމެން ފައިސާ އިސްލާމީ ކަންކަމަށް ފައިސާ ހޯދޭނެ ގޮތްތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ އުފައްދަން. އެހެންވީމަ ވަޤުފް މަޝްރޫޢުތައް ވެސް މި އަންނަނީ. ކުރީގެ ގާއިމް ކުރެވުނު ވަޤުފް މަޝްރޫޢުން އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 5 މިލިއަން 6 މިލިއަނަށް ދޭތެރޭ ކޮންމެ އަހަރަކު ލިބޭ މިސްކިތް ފަންޑަށް. އެވެސް އެ ދުވަސްވަރު އަޅުގަނޑު ވަޒީރުކަމު ދުވަސްވަރު ހުރި ދުވަސްވަރެއްގަ އުފެއްދި މަޝްރޫޢެއް އެއީ. މިހާރު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަ ބަޔާންވެފަ އެބަހުރި ވަޤުފް މަޝްރޫޢުތައް އުފެއްދުމުގެ ވާހަކަ. އެހެންކަމުން ހުޅުމާލެއާ މާލޭގެ އިތުރު ވަޤުފް މަޝްރޫޢުތައް އުފެއްދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް މި ދަނީ. އެހެންވީމަ މި ދައުރު ނިމޭއިރުގަ ﷲ ޢައްޒަ ވަޖައްލަ އިރާދަކުރެއްވިއްޔާ އިސްލާމިކް މިނިސްޓްރީގެ ވަރަށް ބޮޑު ފަންޑެއް އޮންނާނެ. މި ދާއިރާތަކަށް އަމާޒުކޮށްގެން ހަރަދުތައްކޮށް، ރާއްޖޭގެ ދީނީ ކަންތައްތަކަށް އެހީތެރިވާނެ ވަރަށް ބޮޑު މާލީ ޚަޒާނާއެއް އުފެއްދުމުގެ އަމާޒު އަޅުގަނޑުމެން އޮތީ. އިރާދަކުރެއްވިއްޔާ އެކަން ކުރެވޭނެ. ރައީސުލްޖުމްހޫރިއްޔާއަށް އަޅުގަނޑު މިވަގުތު ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އެއީ އިސްލާމީ ކަންކަމާ ބެހޭ ގޮތުން އެމަނިކުފާނު އަރިހުގެ ކަމަކަށް އެދިއްޖެ ހިނދެއްގަ ހަމަ ވަގުތުން އެ ކަމެއްގަ ހަމަ އެހީތެރިކަން ދެއްވާ، ނަތީޖާ ނެރުމަށްޓަކާ އެމަނިކުފާނުގެ ފަރާތްޕުޅުން ދެއްވާ އެހީތެރިކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ދެން އަޅުމެން މިފަދަ އިންޓަވިއުއެއް ގެނެސްދޭއިރުވެސް އަދި މި އަޅުމެން އަބަދުވެސް ހަމަ ހަނދާން ކުރާ ކަމެއް މި އަޅުމެންގެ މި މުސްލިމް އަޚުންނާ އުޚުތުން ދެއްތޯ އެހެން ގައުމުތަކުގަ ޚާއްޞަ ގޮތެއްގަ މި ހަނގުރާމަތަކުގަ މި ހާލުގަ ޖެހިފަވާ މުސްލިމުންގެ ވާހަކަ އަޅުމެން އަބަދުވެސް ދައްކަމުން މިދަނީ. ދެން މީގެ ތެރެއިން ވެސް ހަމަ ޚާއްޞަ އިސްކަމެއް ދީގެން ފަލަސްތީނުގެ ރައްޔިތުންގެ ވާހަކަތައް އަޅުމެން މި ދައްކަނީ ދައްކަމުން. އަދި ހަމައެހެންމެ އެމީހުންގެ ހައްގުގަ ބައިނަލްއަޤްވާމީ މައިދާންތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ގެންދަވަނީ އަޑު އުފުއްލަވަމުން. ކިހިނެއްތޯ މިގޮތުން މި ފަލަސްތީނުގެ ރައްޔިތުންގެ ހައްގުގަ ޚާއްޞަކޮށް މި ކުރެވުނު މަސައްކަތްތައް ކިހާވަރަކަށް ކުރެވިފަ ވޭތޯ މި ދައުރުގެ ތެރެއިން؟ އާދެ، އަޅުގަނޑު ދަންނަވާނީ ހަގީގަތުގަ ފަލަސްތީނުގެ މައްސަލަޔަކީ އިސްލާމީ އުއްމަތުގެ ވަރަށް ބޮޑު މައްސަލައެއް ގޮތަށް، މުހިއްމުކަން ދޭ މައްސަލައެއް ގޮތަށް ދެކޭ މައްސަލައެއް. އަޅުގަނޑު ވެސް ޝަޚްޞީ ގޮތުން ވެސް އަދި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އެމަނިކުފާނު ޝަޚްޞީ ގޮތުން ވެސް ސަރުކާރުގެ ފަރާތުން ވެސް މި ވޭތުވެދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވަނީ ކުރައްވާފަ. އަޅުގަނޑުމެން މި ބާވަތުގެ ކަންކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރުގެ ސިޔާސީ ނަފްރަތާ ޒާތީ ކަންކަން އެއްކިބާ ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް މަސައްކަތްތައް ކުރެވޭ ގޮތް ވަރަށް ރަނގަޅަށް ބަލަން އެބަޖެހޭ. ދިވެހިރާއްޖޭ ޚާރިޖިއްޔާގެ ޓައިމްލައިންތަކަށް ބަލާލީމަ އެނގޭނެ. ފަލަސްތީނު މައްސަލަޔާ ގުޅޭ ކަންތައްތަކަށް ބަލާލީމަ އެނގޭނެ ކިހާވަރެއްގެ މަސައްކަތްތަކެއްތޯ ކުރެވިފަ ހުރީ. ވަރަށް ގިނަ މަސައްކަތްތައް ވަނީ ކުރެވިފަ. ބައިނަލްއަޤްވާމީ އެކި އެކި ބައްދަލުވުންތަކުގަޔާ ފަލަސްތީނުގެ ދިފާޢުގަ އަދި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ހަމަ އެމަނިކުފާނު އަމިއްލަފުޅު ގޮތުން ވެސް ހަމަ އެކި އެކި ޖަލްސާތަކާ ބައިނަލްއަޤްވާމީ އެކި އެކި މަޙްފިލްތަކުގަ ފަލަސްތީނު ރައްޔިތުންގެ ދިފާޢުގަ ވަރަށް ވަރުގަދަ ވަކާލާތު ކުރައްވާ ރައީސެއްގެ ގޮތުގަ އަޅުގަނޑު މިފަހަރު ސައުދީ އަރަބިއްޔާއަށް މި އައީ، އޯއައިސީގެ ސަމިޓުގަ ބައިވެރިވެ، އޯއައިސީ ސަމިޓުގެ އަރިމަތީގަ ފަލަސްތީނުގެ ރައީސާ ބައްދަލުވި. ރައީސާ، ރައީސް ޑޮކްޓަރ މުއިއްޒާ އަޅުގަނޑާ ފަލަސްތީނުގެ ރައީސާ، ފަލަސްތީނު ރައީސް، ރައީސް މުއިއްޒާ ސަލާން ކުރައްވާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރެއްވި. އަދި ރާއްޖެއިން އަދި ރައީސުލްޖުމްހޫރިއްޔާ ފަލަސްތީނަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތައް ވަރަށް ގާތުން ފެންނަ ވާހަކަ ވެސް ވިދާޅުވި އިނގޭތޯ. އެހެންވީމަ، އެއީ ބޭރުގެ ގައުމުތަކުގެ ވެރިން ރާއްޖެއާ ދޭތެރޭ ދެކޭ ގޮތް. އެހެންވީމަ، ރައީސް ވަރަށް ރަނގަޅު މަސައްކަތް އެބަ ކުރައްވާ އެކަމުގަ. ރާއްޖެ ކުރެވެން އޮތް އެންމެ މަތީ ދަރަޖާގެ މަސައްކަތް އެބަ ކުރައްވާ. އަދި ސައުތް އެފްރިކާގަ އޮތް މައްސަލައެއް ވެސް ރާއްޖެއިން ވަނީ ތަދަޚުލުވެފަ ފަލަސްތީނުގެ ދިފާޢު. އެހެންވީމަ ފަލަސްތީނަށްޓަކާ ކުރާ މަސައްކަތްތައް އެ ދުވަހަކުވެސް އެ ފަނޑުކަމެއް އަންނާނެ ކަމެއް ނޫން އެއީކީއެއް. އަދި ދިވެހި ރައްޔިތުން ފަލަސްތީނާ ދޭތެރޭ ދެކޭ ގޮތްތައްވެސް އެއީ ދުވަހަކުވެސް ބަދަލެއް ނާންނާނެ. ދިވެހިރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތުގައިވެސް އަސާސީ މުހިއްމުކަމެއް ދޭ މައްސަލައެއް ފަލަސްތީނުގެ މައްސަލައަކީ އެއީ. އެހެންވީމަ އެގޮތުގަ އަޅުގަނޑުމެން ދެމިތިބޭނީ ﷲ އިރާދަ ކުރެއްވިއްޔާ، އިސްލާމީ ކަންކަމާ ބެހޭ ވުޒާރާގެ ދާއިރާގެ ތެރޭގަ ފަލަސްތީނުގެ ހައްގުގަ ކުރެވެން އޮތް ކަމެއް އަބަދުވެސް އަޅުގަނޑުމެން ކުރަން. ޚުތުބާ ދެވޭ، ފޯރަމްތައް އެބަ ބޭއްވޭ، ހޭލުންތެރިކަން އިތުރު ކުރެވޭ. މިގޮތުން ވަރަށް ގިނަ މަސައްކަތްތައް އިރާދަކުރެއްވިއްޔާ އެބަ ކުރިއަށްދޭ. އަދި މޯލްޑިވްސް ޒަކާތް ހައުސްގެ ފަރާތުން ޣައްޒާގެ އަހުލުވެރިންނަށް ކާބޯތަކެއްޗަށް އަޅުގަނޑުމެން 1 ލައްކަ ޑޮލަރު ހަދިޔާކޮށްފަ ވަނީ. އެ ފައިސާ ފޮނުވުމުގެ މަސައްކަތް ކުރިއަށް އެދަނީ. ޒަކާތް ކައުންސިލުން ވަނީ ނިންމާފަ އެ ފައިސާ ފޮނުވަން. ދެން މީގަ މިހާރުގެ މިހުރި ނިޒާމްތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ޖެހޭ އިޖުރާއަތްތަކެއް ފުރިހަމަ ކުރަން. ކުރީގެ ޒަމާނުގަ ފަންޑު ނަގާފަ އަޅުގަނޑުމެން ވަގުތުން ވަގުތަށް ފޮނުވާލަނީ ކޮންމެސް ގައުމެއްގެ މުއައްސަސާއެއް މެދުވެރިކޮށް. މިހާރު އެހެނެއް އެކަމެއް ނުކުރެވޭ. މިހާރު ޖެހޭ ވަރަށް ގިނަ އިޖުރާއަތްތައް ފުރިހަމަ ކުރަން، ތަންތަނުގަ ހުއްދަ ނަގަން، ކީއްކުރަން ފޮނުވާ ފައިސާއެއްކަން ބުނެދޭން، ކޮން ޕްރޮޖެކްޓަކަށް ފޮނުވާ ފައިސާއެއްކަން ބުނެދޭން، އެ އެގްރިމެންޓްތަކުގަ ސޮއި ކުރެވެން. މި ވަރަށް ގިނަ ކުރިޔާ ބަލާފަ މިހާރު މިއޮތީ ވަރަށް ބޮޑަށް ބަދަލުވެފަ ކަންތައްތައް. އެހެންވީމަ ޤަތަރުގެ ރެޑް ކްރޮސް ސެންޓާ މެދުވެރިކޮށް، ރެޑް ކްރެސެންޓް މެދުވެރިކޮށް އަޅުގަނޑުމެން މި ދަނީ އެކަން މި އެ ފައިސާ ކާބޯތަކެއްޗަށް ޣައްޒާގެ އަހުލުވެރިން ފޮނުވުމަށްޓަކާ މަސައްކަތް ކުރަމުން. އެގްރިމެންޓު މިހާރު ވަނީ ދެފަރާތުން ފައިނަލް ކޮށްފަ، ސޮއި ކުރަން ތައްޔާރު. ސޮއި ކުރެވޭނެ އިރާދަ ކުރެއްވިއްޔާ، ވަރަށް އަވަހަށް އެ އެގްރިމެންޓުގަ، އިންޝާﷲ ތަޢާލާ. އެހެންވީމަ، އެ ކަންތައް ވެސް ކުރިއަށް އެދަނީ. އަދި އޭގެ އިތުރުން ރާއްޖޭގެ ރައްޔިތުން ވެސް ވަރަށް ގިނަ މާލީ އެހީތެރިކަން އެބަ ފޯރުކޮށްދެއްވާ. ސަރުކާރުން ވެސް ވަރަށް ގިނަ އެހީތެރިކަން އެބަ ފޯރުކޮށްދެއްވާ. ﷲ ޢައްޒަ ވަޖައްލަ ވަޙީ ކުރައްވާފަވަނީ، "فاتقوا الله ما استطعتم." ތިޔަބައިމީހުންނަށް ކުޅަދާނަކަން ލިބިގެންވީ މިންވަރުން ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އެހެން ހެޔޮކަންކަން ކުރުމުގަވެސް މިއޮންނަނީ އެބަޔަކަށް ލިބިގެންވާ އެންމެ މަތީ ކުޅަދާނަ ކަމެއްގެ ތެރޭގައި ކަމެއް ކުރުން ދެއްތޯ؟ ދެން ހަމަ މި ފަހު ސުވާލެއް ގޮތުން މި އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ، މި މިނިސްޓްރީގެ ފަރާތުން ޚާއްޞަކޮށް މިނިސްޓްރީގެ މެންޑޭޓުގެ ތެރެއިން ހިމެނިގެން މި ކުރެވޭ މަސައްކަތްތަކާއެކު، މި އެއް އަހަރު ފާއިތުވެގެން ދިޔައިރު ކުރެވުނު ކަންތައްތައް ތި ފާހަގަކުރެއްވި ދެއްތޯ. ދެން މި ކުރިން މި 4 އަހަރު ދުވަހުގެ ތެރޭގަވެސް، މި ޚާއްޞަކޮށް މި ދާއިރާއިން ރާއްޖޭގެ ކުރިމަގު ކޮންގޮތަކަށްތޯ މި ސިފަކުރައްވަނީ؟ އަޅުގަނޑަށް ފެންނަނީ މި 5 އަހަރުގެ ތެރޭގަ މި ކުރެވޭ މަސައްކަތްތައް މިހާރު މި ކުރެވޭ މިންވަރުގަ ކުރިއަށް އޮތް ތަނުގަވެސް ކުރެވެމުން ދާނަމަ، ހުރިހާ ދާއިރާއަކުން އިސްލާމީ ކަންކަމާ ބެހޭ ދާއިރާ އެކަންޏެއް ނޫން، ހުރިހާ ދާއިރާއަކުން ދިވެހިރާއްޖެއަށް ފާގަތިކަން އަންނާނެ. ޚާއްޞަކޮށް އިސްލާމީ ދާއިރާއިން. އެހެންވެ އިސްލާމިކް މިނިސްޓްރީ ދަށުގަ ހުރި އެކި އެކި މުއައްސަސާތައް، ފަތުވާ ކައުންސިލާ، ޤުރުއާނާ ބެހޭ މަރުކަޒާ، އަދި މި ޒަކާތު ހައުސްއާ، އަދި މީގެ އިތުރުން އުފެދެމުން މިއަންނަ އައުޤާފު ނިޒާމް، ޙައްޖު ތަރައްގީ، ޙައްޖުގެ ނިޒާމް ތަރައްގީވުމާ، މި ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް އިރާދަކުރެއްވިއްޔާ މި 5 އަހަރު ނިމޭއިރުގަ ވެގެންދާނީ ވަރަށް ފާގަތި އަހަރުތަކެއް ކަމަށް އަޅުގަނޑުގެ އުއްމީދަކީ ވެސް އެއީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެން ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކޮށްދިން މައުލޫމާތަށްޓަކައި. އަދި އަޅުމެން ހަމަ މި ޕްރޮގްރާމްގަ ހަފްތާ 52ގެ މި ޕްރޮގްރާމް މި ޚާއްޞަކޮށްލީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ މަސައްކަތްތަކަށް. ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް މި ވުޒާރާގެ ކާމިޔާބީތަކާ ގުޅޭ ގޮތުން ވެސް ލިބިގެން ދިޔަ ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަމަ. އައްސަލާމު ޢަލައިކުމް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް.